ప్రాపర్గా మొత్తం దీనికి మాడిఫై చేసినాకనే బయటికి వెళ్తాం, లేకుంటే అసలు బండి బయట క్లీన్ నుంచి వెళ్ళదు. ఏంటంటే ఇప్పుడు ఒకసారి దీన్ని మాడిఫై చూస్తేనే మొత్తం వేరు ఉండాలి కదా, అట్లా చేసినాక బయటకు తీస్తా బండి. అంటే దీని సైలెన్సర్ రెండు వీకేసి ఇవి రెండు వీకేసి ఏమో ఎట్లా వస్తుందని చూద్దామంట. దానికి ఎట్లా రియాక్షన్ ఎట్లుండే మరి శివలందరూ దీని గురించే మాట్లాడుతున్నా. ఏంటి అంటే దీన్ని ఇప్పుడు నేను ఒక ఎగ్జాస్ట్ వేద్దామని చెప్పేసి ఉంది. వోల్క్స్వాగన్ వెంటోకి ఎగ్జాస్ట్ వేయాలి, మీరు కామెంట్ చేస్తే వేస్తా దీనికి. ఇప్పుడు అది లుక్ చేంజ్ అయిపోతుంది, ఈ దీనికి ఎగ్జాస్ట్ ఒకటి వేయాలా. అదైతే కన్ఫామ్గా నేను బయటికి వెళ్తే మాత్రం దాన్ని లుక్ చేంజ్ చేసిన తర్వాతనే వెళ్ళాలన్నమాట, లేకుంటే లేనే లేదు. దీని ఎగ్జాస్ట్ గురించి అయితే కామెంట్ చేయండి. ఈ వెంటోకి ఎగ్జాస్ట్ చేంజ్ చేస్తాను. కామెంట్ ఎంతమంది ఒక కామెంట్ వేస్తే దాన్ని బట్టి నేను ఎగ్జాస్ట్ అయితే వేస్తాను అన్నమాట.